కోపం వచ్చి బూతులు తిట్టే స్పీకర్ నుంచి నన్ను కాపాడేందుకు థ్యాంక్ యూ దేవుడా. TYSS లైక్ అయ్యో ప్లీజ్ వద్దు నన్ను వదిలే. చూపించకూడదు అనుకున్నది దీమా. చూడు నేను ఫస్ట్ టైం చూసినప్పుడు నా హార్ట్ ఆగిపోయింది దీమా. నిన్న అవుట్ నువ్వు సడన్ గా తెచ్చుకుని వెళ్ళిపోతాను అంటుంటే నాకు కట్లో నీళ్లు రావడానికి ముందు నోట్లో కూతురు వచ్చేసే దీమా. సారీ బాస్, నన్ను నేను ఒక బ్యాడ్ రిలేషన్షిప్ లో ఎప్పటికీ ఇమాజిన్ చేసుకోలేనురా. అందుకే నన్ను నా హార్ట్ ని లైఫ్ తో సేఫ్ గార్డ్ చేసుకుంటాను. ప్లీజ్ బాస్, నేను పెనాల్టీ కూడా క్లెయిమ్ చేయను. చెయ్యి బాస్. లైఫ్ నే ఫాలో అవుతావు, లైఫ్ ని మాత్రం నమ్ముతావు. అదే మనందరికి మంచిది. లైక్ ఏం తెలుసు లైఫ్ అన్ని తెలుసు బాస్. బ్రేకప్ చేసుకోవాలా దీమా? కన్ఫర్మ్ అగైన్